60잔이 팔리면 띵동 우리 그 머신이 100잔은 무인으로 나오게 세팅이 되어 있는데 그럼 100잔 팔리면은 가게 되면 이미 늦었죠. 60잔이 팔리면 띵동 알람도 울리고 개발사에 제가 끊임없이 요청을 해서 개발된 웹입니다. 재료가 다 소진이 되면 우리 메뉴에 품절로 뜹니다. 벌써 다 팔렸네? 달려가야지? 2번을 가야 될 때가 있습니다. 매출이 잘 나오니까요. 좋은 일인데요? 달려갑니다. 재밌죠? 재밌겠네요. 네. 그래 2개 하나 더 하고 싶고 뭐 그렇게 됩니다.